สบายดีกันตอนเย็นพ่อแม่พี่น้อง มื้อนี้กะจิมาทอดน่องไก่ มีน่องไก่น้อยๆ แล้วก็ปีกไก่นำได้ บ่ใหญ่ เป็นปีกน้อยๆ ว่าซั่นซะ ซื้อมา หมดวันที่อายุวันที่ 26 พุ้นละพี่น้อง ที่ 26 เดือน 2 อันนี้ราคาเดี๋ยวนี้เด้อ 3.69 อันนี้ต่อ 1 กิโล หน้าตาของมันก็จะเป็นประมาณนี้เด้อพี่น้อง เป็นตอนน้อยๆ น้อยๆ ทอดกินกับข้าวเหนียว ทอดแล้วก็จิพอดีแล้วนี่นะ กินกับข้าวเหนียวฮ้อนๆ แต่ว่าก็จิหมักก่อน หลังจากล้างแล้วก็จิมาหมัก หมักนี่ก็บ่ใส่หยังหลายเด้อพี่น้อง ใส่พริกไทย แล้วก็ใส่ซีอิ๊วขาว ซีอิ๊วขาวกับเห็ดหอม แค่นี้ได้พี่น้องเอ้ย ข้อยบ่ได้หมักหยังหลายเด้ คือว่าหั่นแหละ ลูกชายกินนำ เฮ็ดหยังก็ค่อนข้างระวัง ธรรมดาในพริกไทยนี่ก็บ่ควรที่ใส่ดอก แต่ว่าก็บ่เป็นหยังดอกเนาะ ทอดน้ำมันแล้วมันก็ลงกับน้ำมันหมด มันบ่ได้ติดดอก ไก่นี่ก็ได้ หมักประมาณนี้ บ่ได้หมักหลายเด้อพี่น้อง หมักแบบรสชาติกลางๆ ว่าซั่นซะ แล้วก็จิมาตำอันนี้ ตำหมากเทอร์นิปพี่น้อง เพราะว่าหยัง มื้อนี้ไปซื้อผลไม้ให้ลูกชาย เพราะว่ามื้ออื่นลูกชายก็ต้องเอาไปโรงเรียน ก็เลยไปเห็นหมากอันนี้ มาหลายแท้หลายว่า ตอนบ่มีก็บ่มีได๋ ตอนมีก็มีหลายแท้หลายว่า พี่น้องเอ้ย หมากเทอร์นิปนี่นะ โลนึงก็เท่าไหร่ฮะ 130 กว่าบาทนี่แหละ โลนึง ต่อกิโลนึง มื้อนี้ก็จิตำ ตำแล้วก็จินึ่งข้าวเหนียว นึ่งข้าวเหนียวแล้วก็จิทอดนี่ล่ะ ทอดปีกไก่น่องไก่พี่น้อง มาเด้อ มากินนำกันเด้อ มาลองท่าเบิ่ง มาติดตามเบิ่งว่ามันหน้าตาเวลาตำแล้วมันสิเป็นจั่งใด